안녕하세요. 시작했어요? 지금 몇 분이에요? 안녕하세요. 2분 늦었네? 2분. 예, 죄송합니다, 여러분들. 8시 2분입니다. 오늘도 최연수님은 어김없이 출석을 하셨고요. 순주 누나 예전 얼굴 점점 돌아온다는 게 무슨 얘기예요? 예전 얼굴이 뭐예요? 더 못생겨진다는 얘기예요? 예전에 예쁜 얼굴, 젊은 얼굴로 돌아온다는, 젊어지고 있다는 얘기죠. 아, 회춘한다는 얘기예요? 그럼요. 오늘 의상이 약간 그 스머프, 어? 랄랄라 랄랄랄랄라 랄랄랄랄라 랄랄랄랄라. 이거 스머프 의상이에요, 스머프 의상. 여러분들 스머프 아시죠? 저희 학창 시절에는 스머프 TV에서 많이 해줬어요, 그렇죠? 네. 스머프 반바지에 스머프 상의. 스머프 몰라요? 의상이 과해요. 이거 너무 색깔이 과한가요? 하늘색 괜찮은데 나름. 가가멜 옆에는 가가멜이라. 가가멜. 제가 코가 좀 크죠? 네. 아, 웃겨. 가가멜 코가 크니까 가가멜. 오늘 민초라고. 옥항님 감사합니다. 네, 감사합니다. 오늘도 활기찬 활기찬 방송. 네. 민트 순주. 저 학교 다닐 때 실제로 선생님 중에 별명이 가가멜이 있었어요. 근데 네. 어떤 분인지 알 것 같아요. 그렇죠. 딱 느낌이 그분을 보지 않았지만 그려지네요. 홀이 아주 부리부리한 눈에 네, 눈은 들어갔고 코는 코가 매부리 이렇게 코. 커서 매부리 코처럼 이렇게 딱 가가멜. 오늘은 스머프와 가가멜 컨셉이라고. 그렇죠. 아지라엘이 이제 가가멜이 키우는 고양이 이름이 아지라엘이죠. 네. 와, 어떻게 다 아세요? 스머프를 좀 기억이 좋아하시나 나니까. 봐요. 아즈라엘. 장유현님은 투덜이. 네. 난 뭐가 싫어. 맨날 그 투덜투덜대는 투덜이 스머프가 있고요. 나는 아무것도 하고 싶지 않아. 그렇죠. 어유. 그 예전부터 느끼는 거지만 의외로 저 성우를 했어도. 저 성우 하면 좋겠다는 얘기 많이 들었어요. 그렇죠. 네. 성우 그 흉내를 잘 내요. 네. 우리 순주마님이. 방금은 흰둥아. 짱구 같았어요. 네. 아니죠. 짱분이 흰둥아 가자. 비슷한데? 비슷하죠. 룰랄라. 엄마 밥 주세요. 오, 괜찮나요? 괜찮은데요? 네. 감사합니다. 이유가 어쨌든 예전 얼굴로. 가제트는 제가 예전에 흉내내려고 좀 해봤는데 안 되더라고. 나와라 가제. 나와라 가제트. 나와라, 가제트. 오늘은 왜 이럴까? 오늘은 가제트 왜 이럴까? 맞는 팔. 가제트. 뭐 이런 거요. 약간 맞는 비음을 팔. 섞어서. 맞는 네. 팔. 저는 사실 가제트를 본 적이 없어서 몰라요. 저는 연기 전공이 아닙니다. 예대 출신이긴 한데, 네, 연기 전공이 아니라서 연기를 못합니다. 여러분들 착각하지 마시고요. 그치만 가제트 몰라요? 가제트 영상? 그렇잖아요. 위원님 솔직히 연기 많이 하셨잖아요. 하라 까메오로 그러니까 출연. 그냥 하는 거고. 까메오? 까메오가 아니라 뭐라 그러죠? 그냥 조연도 아니라 지나가는 행위. 저는 영화 출연을 하긴 했는데 하나는 저 안성기 선배님이랑 김민 씨 나오는 그 영화에 그 스텝이었죠. 제작 파트에 스텝인데 잠깐 저 여기 저 당시 자유로에서 촬영을 하다가 네. 경찰이랑 좀 이렇게 뭐 싸우고 있는 것 좀 잠깐 서 계시라. 그래서 그거 서 있는 거로 나왔죠. 그리고 또 하나는 제작부장인데 네. 저기서 뭐 이렇게 아파트 이렇게 관리 문제 때문에 촬영을 해야 되니까 아파트에서 그래서 거기 부녀회장님이랑 얘기하고 있는데 저보고 약간 그 복도식 아파트예요. 잠깐 위통을 벗고 나와서 밑에 카메라를 좀 쳐다보라는 거야. 그러면 왜요? 뒤에서 모 스텝이 등을 때릴 거래. 그래서 그래요? 뭐 찍으려고 그랬더니 그래서 이렇게 나갔더니 진짜 그거 인서트로 잠깐 넣었더라고요. 그래서 저는 배우가 아니고 영화 제작부장인데 잠깐 찬조 출연한 거죠. 제작부장이 최고 아닙니까? 거의 뭐 그 피라미드계 제작부장이 제일 위에 있는 그런. 왜냐면 돈을 관리하죠. 네. 제작부장은 거기다 인사권도 갖고 있잖아요. 돈 관리하고 노출 연기하셨다. 주연급 배우 캐스팅은 주로 이제 감독과 프로듀서가 그때 많이 아 했고요. 웃겨. 알바로 저는 조연급 이런 놀라운 게 캐스팅했죠. 놀라운 게 정말 하나도 모르겠어요.
제가 저번에도 말씀드렸지만 우통 벗는 거 이런 거를 공약으로 걸면 여러분 한의원님 장의원님이 돈을 여러분께 드려야 돼요. 왜냐면 못 벌 걸 보여줬기 때문에. 그럼요. 안 본눈 삽니다. 네, 되는 안 거예요. 본눈 삽니다. 네. 장희연님 비키니 씬 기대하겠습니다. 참. 진짜 근데 보여드려요? 어쩌시려고? 난 아니요, 보여드릴 아니요. 수 있는데 아니요. 여러분들 안 본눈 아니에요. 삽니다 됩니다. 네. 네. 그러지 마세요. 그렇게까지 하지 마세요. 그럴 거면은 위원님 그런 거 어떠세요? 뭐 진짜 공약을 거는 거예요. 뭐 첼시 이후의 전승 막 이런 거 하면 위원님이 진짜로 몸을 만드는 거예요. 그래서 진짜 몸짱 돼가지고 벗을 수 있어서 벗었을 때 여러분들이 돈을 안 받을 만큼 이 정도면은 벗을만해요. 뭐 이런 느낌으로. 제가 지난번에 아스날과의 런던 더비는 못 이길 것 같고 그 다음부터 전승 우승할 것이다. 전승 우승하면 내가 벗겠다 했잖아요. 네, 전승 우승을 못할 거라고 확신하니까 벗겠다고 한 거지. 근데 어때요? 그래도 좀 비겼잖아요. 많이 좋아지는 것 같아요. 에너지 젊은 선수들이 많으니까 네. 확실히 이제 에너지를 조금 상대 팀에 비해서 상대적 우위를 보일 수 있는 시기. A 매치 이후 뭐 이럴 때 그럴 때 이제 전방위적인 압박, 네, 그리고 무드릭 선수의 환상적인 골, 네, 본인이 보고 찼대잖아. 절반은 믿어야지 뭐. 네, 무드릭이 그 골 넣고 또 이 셀리브레이션을 하더라고. 그래서 범상치 않은 친구구나. 보통은 좀 이렇게 웃고, 뭐 이럴 텐데, 그냥 좋아. 이런 셀리브레이션 하더라고. 그래서, 야, 이 친구는 범상치 않구나, 확실히. 야, 저 골을 넣고 셀리브레이션 저렇게 한다. 그렇죠? 상상만 해도 어찌됐든. 즐거우신가 보다, 막 이러면서. 그 골 넣은 게 어디야? 홈인데 비긴 거에 만족하죠. 사실 아스널 상대로 한 건데. 솔직히 결과적으로는 경기 전의 예상과 전체적인 전력을 똑같죠? 고려해 볼 땐 만족한 결과지만 2대0으로 이기고 있다가 그쵸, 그건 아쉽죠. 이길 수 있었던 경기였기 때문에 내용적으로는 첼시 팬들에게는 좀 아쉬운 경기죠. 위원님이 무승부 예측하셨잖아요. 무승부 예측했죠. 그래서 지금 아스널이 뒤에 2골 넣은 거예요. 안 그랬으면은 이겼을 수 있는데 위원님이 그렇게 말해갖고. 근데 뭐 엄밀히 따지면은 약간 행운의 골도 들어갔고 첼시가 또 키퍼가 실책을 해서 또 골도 먹었고 전체적으로 보면 뭐 무승부 정도 나올 수 있는 경기라고 보여지는데 아스날이 생각보다는 경기 내용이 만족스럽지 못했고 그래서 오늘도 이제 지금 분위기가 보니까 토트넘은 잘 되는 그 시나리오가 다 들어가고 있고요, 올 시즌에. 그러니까요. 나머지 팀들, 특히 우승 경쟁으로 예상했던 시즌 전에 맨체스터 시티와 아스날이 우승 경쟁을 할 것 같고 리버풀이 올 시즌에는 공격적으로 저력을 발휘할 것 같고 맨유도 이적생들과 전체적인 큰 문제가 없으면 지난 시즌처럼 4위권 안으로 딱 정도에 딱 들어갈 것 같고 정도 예상을 했었어요. 저는 그렇게 얘기를 했었어요. 근데 맨유는 뭐 엄청난 부상자 발생에 이적생들 또 제대로 활약을 못하고 여러 가지 악재가 다 겹치면서 지금 처져 있고요. 오히려 토트넘은 포스테코글루 감독의 축구 자체가 리스크가 있는 축구이기 때문에 과연 이 빅리그 경험이 없는 감독이 이러한 리스크를 안고 축구를 했을 때 잘 될 확률이 있을까? 리스크가 더 큰 확률이 있을까? 약간은 조심스럽게 전망을 했죠. 리스크가 그래도 있지 않을까. 하지만 잘 되면 상당히 좋은 결과를 낼 수도 있다. 라고 덧붙였었죠. 사실 그렇잖아요. 모든 전문가들이 잘 되면이라는 단서를 붙일 때는 사실 부정적인 전망이 더 크기 때문에 잘 되면이라는 단어를 붙인 거잖아요. 그만큼 다른 팀들에 비해서 리스크가 확실히 있었다. 토트넘은 이 감독이 검증이 안 됐었기 때문에 그렇죠. 뚜껑을 열어봐야지 아는 감독이니까. 과연 이 감독이 어느 정도 해줄까라는 반신반의가 있었기 때문에 그렇게 두 가지 사례를 얘기를 한 거죠. 잘 되면 엄청 잘 될 수도 있다. 그리고 토트넘의 그 수뇌부와 팬들이 바랬던 상당히 공격적이고 재밌는 축구까지 구현될 수 있다. 근데 못 되면 리스크가
많이 생길 수 있다. 왜? 김 의원님 그냥 결국 까봐야 된다고 전문가들 예상 다 틀린다고. 그렇죠. 저희가 그런 거 어떻게 예상을 알아요? 합니까? 네. 특히 위원님 그러면은 솔직히 말할 수 있다. 전 대부분의 전문가들이 그럴 것 같거든요. 이번에 전망을 토트넘의 전망은 한 70%가 부정적, 30%가 긍정적 이런 느낌이었는데 위원님은 한 몇 프로 긍정적, 부정적. 처음에 시즌 전에 시즌 전에는 솔직히 좀 기대도 되고 약간 네. 프리시즌도 보니까 네. 기대도 되면서 그런데 과연 강팀과의 경기에서 이런 축구가 먹힐 수 있을까? 약간의 또 반신반의. 저는 한 절반이었던 것 같아요. 오, 그래도 절반 정도? 절반이었던 것 같은데 지금 뭐 물론 약간의 그 판정의 어떤 득을 본 리버풀전이나 이런 경기도 있긴 있었어요. 그럼에도 불구하고 전체적으로는 지금 7승 2무 무패 행진, 20득점 8실점, 승점 23점으로 지금 단독 1위인데 이게 지금 프리미어리그 출범하고 토트넘이 클럽 자체적으로는 가장 좋은 페이스입니다. 네. 네. 그리고 61년에 일부 리그 우승할 때 그때 페이스거든요. 네. 상당히 좋은데 사실 우승팀을 예상할 때는 그래도 독보적인 이 팀 말고 1강이 있어. 그치. 확실한 팀이 있어. 이런 팀들이 보이면 그렇게 예상을 못 하는데 한국의 퍼거슨님 감사해요. 첼시 산체스 키퍼는 키퍼 정신교육 받으라고. 네. 근데 오늘 많은 분들이 올라오셔갖고 이 얘기를 방금 정신교육 받아야 된다고까지만 읽고 바로 이렇게 올라갔어요. 오히려 위원님한테는 다행히로 네. 그 얘기가 금방 사라졌어요. 맞아요. 어쨌든 제가 무슨 얘기하다가 지금 토트넘. 토트넘. 응. 그러니까 토트넘. 그래서 지금 오늘 주제가 뭐였죠? 뭐 토트넘 우승 경쟁의 복병으로 떠올랐다. 네. 그러니까 지금은 사실은 토트넘 팬이 아닌 팬들은 뭐 맨체스터 시티 팬들, 아스널 팬들, 리버풀, 맨유, 뭐 첼시, 심지어 뉴캐슬, 뭐 아스톤 빌라 팬들 다 마찬가지일 겁니다. 에이, 그래도 토트넘이 우승을 하겠어? 응. 우승은 힘들지. 지금 딱 4분의 1 정도 지났는데 리그가. 근데 지금 시점에서는 뭐 아무리 지금 단독 선두라도 결국은 내려갈 거야. 그치. 왜? 한 번도 경험해보지 못했기 때문에 토트넘이 그렇게 단독 선두로 질주해서 쫙 가는 거를 한 번도 본 적이 없었기 때문에 일단은 적응하기가 쉽지가 않은 거예요. 지금 환경에. 근데 뭐 꼭 그렇게 되리란 법은 없죠. 레스터 시티도 이전에 그랬었으니까. 맞아요. 에이, 내려오겠지. 근데 하다가 우승한 그치. 거예요. 지금 푸영님 말씀처럼 진짜 그렇긴 해. 근데 레스터 시티나 나폴리 상황이 있잖아 라는 마음이 또 들긴 하더라고요. 이런 그렇죠. 식으로. 네. 그만큼 이제 그때도 그랬지만 레스터 시절에도 무언가 맨체스터 시티도 그렇잖아요. 올 시즌에 무언가 지난 시즌보다 확실히 강해졌습니까? 그렇지 않죠. 네. 네. 데브라이너는 부상으로 초반부터 빠져버리고 없어지고 로드리가 없을 때 연패를 당하긴 했는데 그만큼 로드리라는 존재가 맨체스터 시티에서 매우 크죠. 그러다 보니까 어떤 생각이 났어요. 로드리 없을 때 연패당하는 모습 보고 이 팀이 스쿼드의 어떤 두께, 백업 멤버들이 그렇게 많은 편이 아니에요. 네. 뭐 흔히 얘기하는 뎁스가 그렇게 아주 강력한 팀은 아니지만 로드리라는 한 선수가 빠졌을 때 이렇게 흔들려? 그리고 예를 들어서 뭐 잭 글리시나 이런 선수들도 지난 시즌만큼 지금 좋지가 않아요. 맞아요. 폼이 좀 좋지 않은 상황에서 도쿠나 이런 선수들로 하여금 아이솔레이션, 뭐 1대1에서 한번 승부를 걸어보고 이런 역할을 수행시키지만 도쿠가 개인 능력이 있고 운동력이 상당히 좋은 선수긴 하지만 여전히 아직은 경험이 부족하고 전체적으로 게임을 읽는 어떤 시야나 전체적인 노하우, 노련미 이런 것들이 조금씩 떨어집니다. 그리고 결정력이 뭐 확실한 선수는 또 아니고 그러다 보니까 큰 틀에서 볼 때는 맨체스터 시티도 지난 시즌보다 지금 강해졌다고 볼 수 없고 오히려 지난 시즌보다 약간 좀 무언가 리스크가 있지 않느냐
이렇게 지금 생각할 수 있는 팀 상황이고요. 지난 시즌의 맨시티의 지금은 거의 그냥 매일매일 저희는 그 이슈였던 것 같아요. 홀란드 미쳤다. 그러니까. 네. 네. 근데 뭐 홀란드도 사실 손흥민 선수와 2골 차이 정도밖에 나지 2골 않고. 차이고 약간 경기마다 그쵸? 네, 차이가 있죠. 기복이 있다고 하긴 뭐하지만 고립돼서 그 정말 활약을 못하는 그런 경기도 있고 아스날전 같은 경우는 아스날이 압박 시스템을 잘 들고 오니까 네. 슈팅을 4개밖에 못 들였잖아요. 맨시티가. 홀란드는 완전 고립되고 네. 또 이런 경기는 맨시티의 근래 몇 년 동안 거의 본 적이 없었기 때문에 맞아요. 맨시티가 저런 식으로 경기를 가져가네? 그때 물론 뭐 로드리나 이런 선수들의 공백이 있었지만 전체적으로는 뭔가 좀 약간 지난 시즌보다 힘이 좀 떨어져 있는 가능성이 보인다. 또 우승 경쟁팀인 아스날 또한 지난 시즌보다 강해졌나? 그 생각하면 사실은 영입생들 그라니 짜카가 있을 때보다 오히려 이제 하베르츠가 들어가거나 뭐 이랬을 때 좀 공격 작업이 조금 더 기술적이고 더 강해지지 않을까 유연해지지 않을까 싶었지만 그렇지 않죠. 네. 네. 그런 상황에서 아스날도 전체적으로는 최근에 뭐 부카요 사카 부상 복귀했지만 폼이 또 막 올라오질 않고 사실 첼시가 좀 좋아졌다고 해도 아스날이 지난 시즌이었던 느낌이었으면 첼시와의 경기에서도 사실 이겼을 것 같은 그런 느낌이었잖아요. 지난 그렇죠. 경기. 그러니까 첼시 같은 경기도 그때도 느낌이 지금 공격적으로 아스날도 지난 시즌 이렇게 생각해 봤을 때는 올 시즌에 뭔가 좀 이렇게 파괴력이 없어. 맞아. 왜 그럴까? 이렇게 보면은 외대고르나 이렇게 중앙과 오른쪽에서 막 부분 전술 조금 더 다이나믹하게 움직이고 하프 스페이스를 공략하고 하던 그러한 움직임이 올 시즌에는 무언가 조금 답답하고 공격 지원도 좀 외대고르도 그렇고 살아나질 않고 부카요 사카 죽을 때는 뭔가 답이 안 보이고 또 마르티넬리나 이런 선수들도 부침이 좀 있었고 초반에 그러니까 지금 다시 돌아와서 뛰고 있지만 파괴력이 좀 떨어지고 여전히 확실한 골잡이는 네. 조금 부족해 보이고 그렇죠? 은케티아가 들어오던 가브리엘 제수스가 지난 챔피언스리그 요 새벽에도 제가 중계를 했지만 아주 멋진 크루이프 턴 이후에 어시스트를 넣어주기도 했어요. 네. 하지만 가브리엘 제수스 예 그렇죠. 하지만 뭔가 지난 시즌보다 나아졌다고는 볼 수 없어요. 디클란 라이스가 들어가서 지금 사실은 다 뭔가 해주고 있거든요. 네. 그러니까 지금 사실 아스날이 그나마 이 정도의 지금 우승 경쟁 승점에서 거기에 올라가 있는 느낌? 그리고 센터백들 살리바나 이런 선수들이 그래도 선전해주고 있거든요. 라이스만 기대 이상 막 이렇게 말씀해 주시고 라이스는 뭐 원래 잘하는 선수고 그만큼 지금 하고 있는 거예요. 그냥 본인 실력을 발휘하고 있는데 키퍼도 라야 키퍼 쓰고 있는데 요 새벽에도 저 중계를 했지만 또 실책들이 나온단 말이죠. 그러니까 잉글랜드 언론에서는 램스데일이랑 같이 또 묶는 기사들이 지금 막 쏟아지고 있고 그러다 보니까 지금 뭔가 확실한 우승팀이 이 팀 때문에 안 될 거야 이런 게 지금 다른 시즌에 비해서 좀 없는 거예요. 얘 절대 안 돼. 위에는 그 팀이 있거든. 막 이런 거 있잖아요. 그쵸. 그런 게 전혀 없는 거죠. 리버풀도 마찬가지. 리버풀도 뭔가 확실한 수비형 미드필더나 또 센터백들이 전성기 시절의 어떤 반다이크를 중심으로 한 그런 체계가 지금 조금 부족하고 거기다 로보슨은 아예 그냥 장기 부상을 끊어버렸네요. 뭐 그 상황에서 공격 파괴력은 확실히 올 시즌에 올라올 거야라고 저는 생각을 했기 때문에 4등 안으로 넣었지만 리버풀이 물론 우승 경쟁력이 있죠. 그러니까 지금 보면 다 가능성이 있어요. 맞아요. 제가 보면 맨시티, 아스날, 리버풀 심지어 토트넘도 전 가능성이 없는 거 아니라고 보고 네. 토트넘은 근데 다 좋아졌잖아요. 지금 상황이. 아니 그리고 그러니까 말씀하신 것처럼 뭔가 온 우주의 기운이 지금 토트넘으로 이렇게 제가 아스날 작년에 막 그런 얘기 했거든요. 온 우주의 기운이 왠지 아스날한테 가는 거 잘 나갈 때 막 그런 얘기 했는데 항상 좀 잘 나가는 팀들을 보면은 진짜 그 뭐라 해야죠? 각이 맞는다고 할까요? 온 우주의 기운이 딱딱딱딱 맞아 떨어져가지고 잘 나갈 수밖에 없게끔 만들어지는. 그러니까 올 시즌 보면은 그리고 영입도 잘했고 네. 감독도 바뀌었지만 예를 들어서 또 화요일 새벽 경기도 중계를 했지만 풀럼전 비수마가 징계 때문에 못 나왔어요. 호이비에르 나왔지만 기본적으로 상당히 이제 높은 라인에서 적극적인 수비를 하는 운영이
판더벤이나 로메로 같은 성향과 아주 잘 맞고 있죠. 네, 왜? 적극적인 높은 라인에서의 인터셉트 능력, 그리고 그게 만약에 뒤로 빠져도 커버할 수 있는 순발력들이 다 있기 때문에 네, 두 선수가 그렇고, 그리고 우독이라는 선수가 올 시즌부터 다시 또 합류해서 토트넘에서 뛰고 있는데, 우독이 또 포로 이런 선수들이 중앙으로 들어와서 공격 진영에선 중앙 미드필더 메짤라처럼 또 뛰는 그 역할을 지금 너무나 잘 해주고 있죠. 판더벤, 우독이, 거기에 미디슨. 네. 미디슨 선수가 케인 선수가 빠졌기 때문에 토트넘이 사실은 이건 좀 힘들 거다라는 얘기를 했지만, 손흥민과 메디슨이 케인이 하는 역할을 분담해서 다 해주고 있는 거예요. 호흡이 너무 좋아요. 그렇죠. 그러니까 너무 궁합이 잘 맞아요. 메디슨은 허리까지 내려와서 경기를 풀어주고 올라가는, 케인이 하던 역할을 메디슨이 같이 해주고 있고, 공격형 미드필더 쪽에서 손흥민하고 오르락 내리락 하면서 파이널 패스에서 찬스 메이킹 역할을 같이 또 해주고 있고, 그러니까. 마무리는 손흥민이 또 같이 해주고 그러니까요. 있고, 그러다 보니까 요즘에는 전체적인 뭐라 그럴까, 악위 뭐 이런 것들이 저기서 아까 아다리라고. 아다리들이 다 잘 맞고, 무엇보다도 지금 새로 영입한 선수들, 비카리오도 엄청나죠? 네. 키퍼도 마찬가지고, 판더벤, 또 새로 이제 올 시즌부터 다시 합류한 우독이, 그 다음에 메디슨, 거기에 플러스 제가 보면 새로 영입한 것 같은 느낌을 주는 선수. 네. 비수마와 파페사르가 있습니다. 비수마도 포스테코글로 감독의 축구에서 본인 장점을 극대화시키는 운영을 잘하고 있죠. 그러니까 뭔가 선수를 잘하게 하려면 믿어줘야 돼요. 믿어주는 것도 있고 또 잘 쓰는 거죠. 그쵸. 이 선수 장점을. 그만큼 잘 파. 예, 온도볼에서 여러 가지로 기동성을 발휘하면서 전진시키거나 볼을 배급시키고 또 공격 가담할 수 있는 능력을 같이 병행하고 있고, 파페사르는 어린 선수가 상당히 빠른 발전을 지금 올 시즌에 하고 있기 때문에 경기마다 발전을 하더라고요. 그래서 이 선수도 역시 야, 이건 뭐 거의 새로운 영입 아니야? 이런 느낌을 주고 있고, 윙포드도 솔로몬이나 이런 선수가 지금 부상으로 빠져 있지만 페리시치는 아예 장기아웃이고, 히살리송은 오히려 왼쪽 윙포드로 나서서 네. 전체적으로 손흥민하고의 시너지가 오히려 조금 맞아 들어가고 있다고 봐야 돼요. 거기에 묵직하게 계속 뛰어주고 있는 클루셉스키가 있고, 그러니까 전체적으로는 지금 토트넘은 지난 풀럼전도 그렇지만 중하위권 팀이나 이런 팀들을 풀럼전도 되게 수월하게, 지금 물론 후반전에는 약간 미스들도 있고 선수들이 조금 약간 경기력이 좀 실수들도 나오고 그랬지만, 전체적으로 봤을 때는 무난하게 중하위권 팀들을 이길 수 있겠다라는 지금 운영을 해주고 있어요. 그러니까 확실히 잡을 팀은 잡아야 그쵸. 되는 게 진짜 강팀의 조건이잖아요. 그렇죠. 그게 되게 중요한 조건이에요. 그러다 보니까 야, 이런 정도로 중하위권 다 잡을 수 있으면 공격적으로, 그럼 결국은 강팀과의 승부에서 우승 경쟁을 할 수 있는 기회가 생길 텐데, 뭐 올 시즌에 어찌됐든 약간의 뭐 행운적인 요소가 섞이던, 또는 뭐 좀 아쉽게 무승부가 되던 간에 지지 않고 있거든요. 지지 않고 이거 그냥 끌고 갈 수 있겠다. 그러면은 올 시즌 같은 경우가 지금 보면 뉴캐슬, 아스톤 빌라, 뭐 심지어는 브라이튼 같이 어떤 날은 완전 미쳐버리는 젊은 선수들, 이러한 도깨비 같은 팀이 다른 그 어떤 시즌보다 혼탁하게 만들 수 있는 구조예요. 네. 거기에 지금 첼시가 올라오고 있죠. 네? 네. 은쿤쿠 선수 이제 복귀하면 12월부터, 그리고 다른 선수들도 속속 복귀하면, 그러면 올라오고 첼시는 있죠? 올라오고 있는 페이스예요. 맨유도 제 생각에 지금보다는 조금 낮을 거예요. 어쨌든 연승했잖아요. 네. 이러면은 상당히 혼탁한 구조로 여러 변수를 만들 수 있는 체계가 되면 우승팀이 그 어떤 팀이 될지 아무도 모르는 상황이 될 수도 있다는 얘기예요. 갑자기 첼시 끼워 넣기. 첼시는 뭐 우승하기 첼시 우승 힘들지만 막 이렇게까지. 고춧가루 역할을 하겠죠, 첼시가. 고춧가루 역할을 하겠죠. 고춧가루. 강팀 고춧가루 역할. 어느 강팀의 팀이 첼시에게 고춧가루 물리느냐. 역할. 네, 뭐 이런 거. 네. 네, 이상 첼지연의 바람입니다라고 아니, 한동 너구리님.
위원님 제가 물어보고 싶었던 게 있는 게 아까 말씀하셨던 것처럼 후반으로 갈수록 좀 안 좋아지는 모습 보였잖아요. 그게 어떻게 보면은 선발들을 좀 빼고 나서 교체를 하고 나서 조금 힘든 모습을 보였는데 그래서 조금 토트넘이 우승 경쟁을 하기가 쉽지 않지 않을까. 그게 이제 관건인 것 같아요. 네. 그래서 지난 경기도 교체 요원들 3명 들어갈 때 제가 이제 이 선수들 잘해야 됩니다라고 네. 얘기를 했는데 그 얘기가 역시 토트넘은 이제 1월에도 다른 팀에 비해서 아시안컵 공백, 그쵸. 손흥민 가고, 그 공백이 엄청 크죠. 그렇죠. 비수마 또 파페사르, 말리 대표, 세네갈 대표로 가고. 그래서 이제 사실은 중요한 선수가 빠져버리는 일정 기간이 크기 때문에 네. 그래서 사실 부상에서 복귀하거나 하는 다른 그 대체 요원들이 잘해야 되는 거예요. 심지어는 그날 출장하지 않았던 브라이언 힐 같은 선수까지도 혹시 팀에 남아 있다면 잘해야 되는 거예요. 그래서 그 선수들이 혹시 대신 나가서 어느 정도 버텨주는 힘이 있으면 그러면 글쎄요, 뭐 우승 경쟁 못하리란 법은 없는 것 같아요. 네. 그러니까 근데 그게 문제죠. 어쨌든 지난 경기에도 메디슨, 손흥민 빠지고 중원 교체되고 막 이러니까 흔들리는 모습이 보였으니까 말씀하신 것처럼 1월에는 이 선수들 다 빠지잖아요. 1월에는 다 빠지니까. 그렇죠. 네. 근데 뭐 그거는 사실 손흥민을 비롯해서 토트넘도 핵심 선수가 빠지면 상당히 결과를 내기 힘든 상황이 될 거다라고 하지만 올 시즌의 구조는 다른 팀들도 마찬가지입니다. 그렇죠. 다른 팀들도 네, 물론 뭐 네이션스컵이나 아시안컵을 가진 않지만 혹시 모를 부상자나 뭐 여러 가지의 그 보세요. 맨시티도 로드리 선수의 존재감이 너무 컸고요. 네. 아스날도 기본적으로는 공격 과정에서 부카요 사카가 죽으면 그러면 진짜 힘든 팀이에요. 풀기가. 네. 근데 겨울 이적 시장에서 이제 어느 정도의 보강을 여러 팀들이 이제 나름 구상하에서 하겠지만 어느 정도 해주느냐가 중요하겠죠. 거기에 따라서 변수가 생기겠지만 결국은 다른 팀들도 다 마찬가지고요. 네. 맨시티는 빠지는 선수가 없음. 아스널 살라 빠짐. 그쵸. 리버풀 살라 빠짐. 그러니까 살라도 중요하고 전체적으로는 그렇기 때문에 변수들은 다 있단 얘기예요. 어찌됐든 여러분들은 어떻게 보실지. 근데 저희가 지금 리그에서 9경기씩 치른 현재 4분의 1 정도 드셨다고 보시면 되잖아요. 근데 지금 타이밍에서는 토트넘에 대한 어떤 긍정적 가능성을 얘기해 줄 수밖에 없어요. 맞아요. 네. 할 수 있다. 열려 있으니까. 네. 그만큼 다른 팀들이 확실하게 지금 올라오질 못하고 있기 때문에 그런 부분들이 있고요. 그리고 그 밑에서 고춧가루를 좀 뿌릴 수 있는 팀들. 네. 그런 팀들도 있겠죠. 물론. 그쵸. 네. 아스톤 빌라가 지금 또 되게 세죠. 네. 근데 아스톤 빌라는 제가 올 시즌 기록에서 뉴캐슬전, 리버풀전 이런 경기 대패를 했는데 이 팀은 밸런스도 좋고요. 지금 아스톤 빌라 경기를 보면 올리 워킨스는 아주 좋은 공격수고 그리고 전체적으로는 이 허리 라인도 더글라스 루이스 또 카마라 이런 밸런스를 아주 잘 맞춰놨습니다. 근데 이 팀은 강팀하고의 경기에서는 그걸 극복할 수 있는 힘이 조금 부족한 느낌이에요. 네, 그러니까 결국은 우승 경쟁을 하기는 쉽지는 않을 것 같다. 아스톤 빌라는 그럴 정도의 상황은 아닌 것 같고요. 네. 뉴캐슬 같은 경우도 올 시즌 보면은 뭐 챔피언스리그를 병행해야 되는 시즌이기 때문에 조금 더 스쿼드 뎁스나 이런 부분들, 1진과 2진의 어떤 역량 차이 이런 것들이 좀 있는 팀이다 보니 역시 좀 쉽지 않은 시즌이죠. 그 상황에서 저도 올 시즌에 그래서 4위권 밑으로 났는데 뉴캐슬 같은 경우는 올 시즌에 강팀과의 경기에서 결국 맨시티, 리버풀, 브라이튼전 다 졌어요. 뉴캐슬이. 그걸 극복할 수 있어야 우승 경쟁을 하던 챔스 경쟁으로 들어올 수 있습니다. 그런 부분에서는 한 5% 정도 부족한 현재 상황이에요. 그래서 어찌됐든 근데 빌라나 뉴캐슬이나 브라이튼이나 이런 팀들이 그 밑에 맨유, 첼시 마찬가지입니다. 다 지금 선두의 4팀, 승점이 지금 높은 4팀을 다 잡을 수 있는 고춧가루 역할을 할 수 있다는 얘기예요. 근데 지금 계속 댓글에 첼시 가루라는 얘기를 하시는데 되게 잘 어울린다. 올 첼시 가루. 시즌 모드는 장난 아마 아닌데? 첼시 가루가 될 가능성이 높죠. 후반기부터 더 그게 강해질 수가 있죠. 되게 착착 달라붙는다. 첼시 가루. 네. 토날리는 일단 벤치에 지난 경기도 벤치에 앉아 있던데. 네, 그렇죠? 그게 이제 완전히 뭐 10개월 뭐 징계 이런 게 이제 확정된 게 아니잖아요. 뭐 징계 확정이 안 됐으니까 아마 앉아 있었던 것 같은데, 그렇죠?
근데 어차피 토날리 선수는 이제 쓰기 힘들고 뉴캐슬은 첼시가로. 은쿤쿠 선수는 아마 12월 중순 이후에는 복귀가 가능하지 않을까도 싶은데요. 조금 더 지켜봐야 됩니다. 은쿠쿠 들어오면은 조금 더 좋아지겠죠. 네, 그러면 지금 워낙 뭐 지난 경기는 파머 선수를 폴스 나인으로 지금 쓰면서 니콜라 잭슨을 아예 빼버렸었는데요. 선발에서 공격에서 조금 근데 아마 다른 루트들이 여러 가지가 지금 실험이 되고 있잖아요. 근데 뭔가 이제 이런 정도 멤버 지금 리스 잼스도 이제 돌아왔고 이제 조금씩 부상자들도 복귀를 하면서 요런 정도 멤버가 이제 베스트가 되는구나. 요 멤버가 제 역할 수행이 포지션별로 잘 이루어지고 있구나가 됐을 때 그때부터 진짜 첼시 가루가 될 것 같습니다. 네. 그러면 우승 경쟁하는 팀들이 첼시 일정 다 확인할 것 같습니다. 네. 먼저 그래서 경기한 팀들이 낫겠죠. 네. 근데 그것도 되게 도장 깨기 하듯이 강팀들 다 깨면은 굉장히 또 보는 맛이 있겠네요. 네. 뭐 희열이 있겠네요. 첼시 팬들은. 그런데도 막 우승 경쟁 못하면 더 속상하겠지? 말할게. 1조짜리 고춧가루를 1조짜리 비싼 고춧가루. 1조가 다 미래를 위해서 쓴 거기 때문에요. 네. 올 시즌이 원년이잖아요. 원년에는 너무 이제 기대하지 말고 한 3년 내년? 차, 내년? 3년 차 정도. 3년? 네. 내후년? 그때쯤에는 돈값이 조금씩 나오면 그럼 이제 성공하는 거예요. 네. 우리 제작진이 너무 갑자기 네. 웃는데 이유를 알 수가 없네. 칠걱정 모드. 네, 바은님. 웃겨. 어우, 의적이에요. 네. 웃기다. 첼시 요즘 폼 보면 4위 가능. 긍정적인 분이 계시는군요. 4위 가능할 수도 있지 않을까? 저는 4위는 조금 한 5위 정도까지 제가 시즌 전에 5위 정도까지는 가능하지 않을까 정도의 긍정적 회로를 돌렸죠. 지금 이제 4위까지 있는 팀들이 갑자기 한 팀이 우르르 내려오는 거예요. 글쎄 근데 뭐 지금 4팀 정도의 전력은 우르르 내려올 그렇게 만한 쉽게 그런 떨어질 정도의 전력은 아니고요. 폼은 아니죠. 네, 사실. 토트넘, 또 맨시티, 아스날, 아스날, 리버풀. 리버풀. 이 정도는 쉽게 내려오진 않을 것 같아요. 갑자기 뭐 구단에 문제가 생기지 않는 한, 그렇죠? 그렇죠. 유로파를 노려라. 더보기 리그가 아님에 감사함을 가져주세요. 그럼요. 그럼요. 지금 위원님 충분히 만족하고 계세요. 아주 충분히 긍정적인 어떤 가능성이 보이고 있어요. 네. 여러분 이게 카메라 너머에도 느껴지시는지 모르겠는데 확실히 시즌 완전 극초반이랑 지금의 위원님은 제가 딱 들어왔을 때 위원님 안녕하세요 이럴 때의 그 표정이랑 그 분위기 아우라라 그러죠. 그런 게 좀 달라요. 일단은 제가 걱정했던 거 네. 그렇게 하면 안 된다고 얘기했던 거를 코치 고쳤잖아요. 감독이 고쳐놨기 네. 때문에 그러니까 갤러거도 지금 살아나고 있고 장점 다 보여주고 있잖아요. 그러니까요. 카이세도도 이제 보여주고 있고 다 보여주고 있단 말이에요. 도쿠님 말씀 파머도 잘 하고 있고 그러니까 그대로예요. 살짝 들뜨셨어요. 네 지금 부상자가 많은 상황에서 쓸 수 있는 카드에서 일단 할 수 있는 걸 하고 있는 거예요. 네, 그 정도면 된 거죠. 쓸 충분히 수 있는 카드를 제대로 활용 못하면 열받아 있겠지만 그치. 그렇지 않고 뭐 쓸 수 있는 카드에서 그 정도 쓰면은 뭐 됐지 뭐. 네, 뭘 요 저렇게 정도예요. 해 막 이렇게 하다 그건 이제 그렇죠, 아니니까. 그렇죠, 그렇죠. 네. 신무형이라고. 네. 그 드립을 양동석 캐스터가 한 거구나 옆에서. 네? 무들이 저거 하니까 신무들이 막 이래서 처음에 무슨 얘기인가 했거든요. 양도석 캐스터 그런 드립을 했어요? 위원님 기라시는 어떻게 보시나요? 기라시 같은 그런 공격수 좋죠. 뭐 딱 벌써 골을 넣기 위한 그러한 적극성, 네, 피지컬, 그리고 뭐 또 순간적으로 1대1에서도 그죠? 왼발 슈팅을 위한 그런 움직임도 가져갈 수 있고 수비하기가 까다롭죠. 힘도 있고. 기라성 같나요? 죄송합니다. 기라시가 지금 링크가 돼요? 어디가? 토트넘이? 근데 뭐 또 봐야죠. 네, 지금 초반이니까 골을 몰아넣고는 있지만 부상이 너무 많다고.
그렇죠. 좀 봐야 돼요. 기라 씨는 그냥 모든 저는 팀들 선수 링크나- 평가를 할 때는 최소한 2시즌은 봅니다. 네, 최소한 2시즌. 그것도 이제 좀 꾸준함을 같이 보면서요. 이 선수가 왜 그러냐면 이 선수 평가를 할 때는 시즌 전체를 봐야 되고요. 후반기에 또 체력적인 문제를 노출하는 선수도 있고요. 폼이 저하되는 선수도 있고. 그리고 한때 막 폼이 좋다가 이제 폼이 저하됐을 때 기복이 생기는 그런 유형도 있고요. 그래서 어느 정도 봐야 돼요. 그래서 디크란 라이스나 이런 선수들은 제가 몇 시즌을 계속 보고 난 다음에 얘기를 했던 선수들이고요. 다 그렇습니다. 음바페나 이런 선수도 마찬가지고요. 네. 모나코 시절부터 본 다음에 얘기를 한 거예요. 어. 홀란도 그렇고. 어. 네, 보고 나니까 그러면 그 다음에 진짜네요. 이게 진짜예요. 이렇게 얘기할 수 있는 정도가 되려면 봐야 됩니다. 쭉 봐야지 알 수 그렇죠. 있죠. 네. 그냥 우리 위원님은 진심이라는 거죠. 항상. 봐야죠. 그래서 기라시 같은 진심 경우도 진실. 지금 커리어 최고로 지금 초반에서 갑자기 골 몰아오면서 뭐야 이 선수 이러고 보고 있지만 봐야 돼요. 2시즌 정도 전 봐야 된다고 봅니다. 루카쿠는 왜 못 보셨나요? 루카쿠를 어릴 때부터 봤는데 뭐 왜 못 보셨나요? 어릴 때부터 보고 임대가 있는 것도 보고 한 시즌. 한 의원님은 벨링엄이 역대급 재능이라고 하시더라고요. 벨링엄 역대급 재능이죠. 네. 최고죠, 벨링엄도. 근데 이제 후반기 이렇게 혹사를 시켰을 때 아주 지난 경기 벨링엄 보니까 조금 지쳐 보이더라고요. 주드 벨링엄이. 그 얘기는 이제 후반기까지 갔을 때도 이거를 끌고 갈 수 있는 계속 폼을 유지해서 끌고 갈 수 있는 힘이 있느냐. 도르트문트 시절이나 이럴 때 보면 후반기 좀 처지는 것도 있었거든요. 그러니까 큰 틀에서 봤을 때 제가 라이스를 높게 보는 거는 이 선수 장사예요. 제가 보면 장사. 되게 안 지쳐요. 이게 등치가 큰데도 제가 되게 높게 평가했던 게 웨스트햄 시절에도 계속 꾸준히 보면 후반기에도 그냥 로테도 안 돌리고 웨스트햄에서 라이스는 계속 그냥 네. 풀타임 막 밀어붙이는데도 약간 그 장사 스타일이에요. 그냥 계속 뜁니다. 네. 근데 힘이 있어요. 그게 후반기까지도 되게 쭉 중요하죠. 끌고 갈 수 있는 힘. 그래서 화려해 보이지는 않지만 그런 선수 되게 좋은 선수예요. 네, 저는 그렇게 봐요. 그게 얼마나 중요한데요? 주드 벨링엄 뭐 워낙 좋은 선수인데 이제 시즌 전체를 또 봤을 때 올 시즌이 초반에 엄청 좋잖아요. 네. 역시 밥심이야. 밥심. 그렇죠. 괜찮아요? 요즘 쌀값이 좀 어때? 쌀값이 좀 올랐나? 요즘에? 쌀값 비싸죠. 많이 올랐어요? 역시 요즘 쌀값이 모든 오르니까 라이스가 오르는구나. 농수산물이 다 올랐어요 지금. 네. 니콜라 잭슨은 아직은 좀 많이 이게 피지컬 쪽으로 올라와야 돼요. 더 늘어야 돼요, 제가 보면. 제가 누차 얘기하지만 홀드 오브 플레이가 약해요. 니콜라 잭슨은. 홀드 오브 플레이가 뭔지 알죠? 네. 그거 늘어야 됩니다. 그렇지 않으면은 약간의 한계가 있어요. 근데 조금씩 늘고 있는 것 같아요. 네. 괜히 쌀밥 얘기했다가. 토트넘의 파페사르는 몸이 약간 좋아지고 있어요. 보면 몸 키워야 되고 그래야 될 나이고 선수인데 스타일 자체가. 그러니까 그 선수는 미래가 아직은 공간이 많은 거고요. 네. 전체적으로는 오늘 뭐 이렇게 그 선두 경쟁 초반이지만 올 시즌은 뭔가 예사롭지 않다. 네. 선두 경쟁이 약간 진흙탕 싸움이 될 수도 있겠다. 이런 얘기를 뭐 하는 시간인데 여러분들은 어떻게 생각할지 모르겠어요. 근데 저는 느낌이 약간 그럴 거 가능성이 있을 것 같아요. 근데 사실 우리가 뚜껑 열어보기 전에는 이렇게까지 좀 예상치 못할 거라는 생각을 안 했던 시즌인 것 같거든요. 뭐 올 시즌에는 뚜껑 열면은 뭐 느낌이 그냥 그렇겠지, 2파전 정도 예상을 했어요. 사실은. 그냥 그렇겠지라고 생각을 했는데 네. 열어보니까 맨시티, 역시 아스날. 이번 시즌도 좀 2파전에 3, 4위 싸움 이 정도 예상했어요. 근데 생각보다 하베르츠가 너무 적응을 못하고 네. 아스날이 그리고 뭐 전체적으로는 조금 문제들이 생기니까 또 마찬가지로 맨시티도 그렇고요. 데브라이너 같은 선수들이 이제는 자꾸 부상이 많아지고 하니까 근데 진짜 데브라이너의 그러네요. 공백은 너무 큰 것 같아요. 너무 의존도가 강했던 것 같아요.
장지현 위원님 수원 서포터처럼 검은 옷 입으신지 궁금합니다. 네. 네? 그것 때문에 입으신 건 아니고. 아니에요. 저 원래 검은 옷 좋아해요. 근데 저는 오늘따라 그 얘기가 굉장히 많이 눈에 들어오네요. 다른 때보다도 순주 누나가 굉장히 예쁘다라는 얘기를 많이 하시는데. 일단 의상이 오늘 옛날 얼굴이 돌아온다는 얘기가 굉장히 저한테 자꾸 꽂히는데. 내가 보면은 오늘 저 화장도 잘 됐고 머리 그래요? 스타일도 되게 잘 어울리고 이렇게 동그랗게 예쁘게 그 미인형 얼굴처럼 머리 사실- 스타일을 잘 만들어놨어. 사실 거기에 옷이 오늘 잘 받쳐줘요. 머리 안 감아가지고 감지 그냥- 말고 앞으로. 감지 마. 머리 안 감아가지고 그냥 한국의 붙인 포모스님 건데. 감사해요. 네. 오, 박지성 맨유가 있을 때 손흥민 선수 다 너무 빨라서 못 읽었어요. 아 승무원 같다고 의상이. 아, 이게 의상이 약간 그래요? 대한항공? 손님 대한항공 어서 승무원 오십시오. 같은 의상 색깔인가 보네. 손님 어서 오십시오. 네. 반갑습니다. 그렇군요. 무엇이 필요하십니까? 승무원이고 저는 뭐 같아요? 네. 벽난로 옆에 앉아서 뜨개질하면 정말 잘 어울리거든. 뭔 소리야 대체? 아 웃겨. 골격이 좋아요 누나. 아 저는 골격은 확실히 있어요. 저 뼈대가 좀 있어요. 순무원. 네. 순무원이라고. 뼈대가 있고 확실히 근육이 있고. 저는 유도 감독 같다고요? 중국집 사장은 중고구마 뭐야? 장수 이병진 뭐 다 나오네. 네. 기획사 사장. 아니 코스, 우리 축구 얘기할 때 이렇게까지 도라노바. 빨리 안 올라왔거든요. 그러니까 막 미친 듯이 중국인, 올라오네. 뭐 편의점에서 맥주 먹는 아저씨, 검정 고무신 학생 같아요. 난리 났네. 뼈대 있는 집안. 우리 집 뼈대 있어요. 네. 다 어? 다 뼈대 뼈대가 있어. 그런 뼈대요. 뼈 있으셔다. 집안 어르신들. 뼈가 좀 굵다. 아니 뼈가 있다고 그냥. 아, 진짜 미치겠네 오늘. 죄송해요. 저부터 네. 시작해요. 작곡가 같아요? 왕서방. 네. 작곡가 작곡가? 방시혁? 그런 느낌인가? 그 이봉원 씨 닮은 그 누구시지? 저 작곡가. 이봉원 씨 닮은 그분 같아요. 최지현님 작곡가 같아요. 살찐 지석진. 네. 통뼈 집안. 무장공. 네. 근데 진짜 여러분들 방시혁 같다고. 아니 우리 축구 방송인데 왜 댓글이 이렇게 빨리 올라가는 거예요? 아니 원래 라이브가 원래 그런 거죠. 네. 정재형은 아니죠. 정재형이라고 하면 성우 안지환 씨 얘기하시는 분이 있는데 저 누가 안지환 씨 닮았다 그러더라고요. 안지환 씨가 누구예요? 성우 안지환 씨라고 있어요. 제가 SBS에서도 가끔 인사를 하거든요. 현관에서 안녕하세요 이러고 서로. 그러니까 여러분들 지금 저희가 시덥지 않은 얘기를 한다는 거는 오늘 대충 주제에서 할 얘기 다 했다는 거거든요. 그렇죠. 뭐 그래서 이렇게 뭐 물어보고 싶은 얘기들을 던져주시면 얘기를 할 텐데 뭐 그렇게 많지 않으신 것 같아요, 여러분들. 그러니까 아랍 기름왕 혼외자 같다고요? 안전한 닮음? 아유 큰일 날 소리를 하고 있어요. 아니 대체 읽을 수가 없어 너무 빨리. 나 만약에 막 시청자 10,000명이 있는 데는 어떻게 읽어요 이거? 내가 나이가 들어갖고 이렇게 네. 못 따라가는 건가? 브레넌 존스는 어떻게 보시냐고 하시는데 브레넌 존스는 감독이 잘 써서 자신감을 넣어줘야 돼요. 네, 워낙 빠른 선수이기 때문에 후반에 특히 이제 교체를 투입을 해서 브레넌 존스를 잘 살려주면서 그러면서 일단 공격 포인트를 만들어주면 그 선수는 뭐 세컨 스트라이커, 뭐 윙어 다 볼 수가 있잖아요. 빠르고 그러면 이제 기술적인 숨어있던 역량까지도 나올 수 있다고 저는 생각이 들어요. 그래서 브레넌 존스는 아직 다 보여준 게 아니기 때문에 충분히 저는 좋은 선수로 올라올 수 있다. 특히 토트넘 같은 팀에서 스포트라이트를 받기 시작하고 하면 본인의 어떤 잠재성. 왜 그러냐면 브레넌 존슨이 저런 것도 해? 이런 것들이 예전에 조금 있었거든요. 가끔씩 나와요. 그래서 그런 게 이제 탁 뿜어져 나오기 시작하면은 그러면 이제 한번 스텝업을 할 수 있는 기회는 충분히 되는 거죠. 근데 장효환님이 진짜 본운이 좋으신 게 이강인 선수가 이렇게 잘하기 전에 진짜 아기 때부터 얘는 무조건 된다라고 계속 그러셨잖아요. 전문가들이 막 된다 안 된다 막 이러고 있을 때. 이강인 된다고 생각이 들었죠. 네, 장효환님은 정말 초지일관 얘기를 하셨어요. 그리고 이강인 선수 그 당시에 원투펀치에서 얘기한 거는 과연 피지컬적으로 순간 스피드나 이런 부분들이 향상이 될 수 있겠느냐. 발이 안 그것 때문에 빨랐을 때. 예, 훈팩님 정말 감사합니다. 감사합니다.
그것 때문에 이제 제가 뭐 윤종석 감독님이나 또 피지컬적 전문가 쪽 분에게 검은 검객님 이강인 선수는 온 국민이 다 그랬는데 안 그랬어요. 이강인 네. 선수가 그렇게 주목받기 전에 그리고 다리가 그렇게 안 빨랐을 때 다들 긴가민가 했을 시절이 있었어요. 이강인 가지고 선수에 있는 대해서. 기술과 센스가 있기 때문에 20세 이하 월드컵 하기 전 그 전부터 그 얘기를 했죠. 네. 근데 그래서 장 의원님은 계속 그 얘기 하셨어요. 분명히 이제 올라올 거다. 그래서 근데 이제 그거를 과연 몇 살 때 정도 올릴 수 있겠느냐. 근데 네. 생각보다 빨리 올리더라고요. 그니까요. 그래서 지금 전체적인 피지컬 능력이 좋아졌기 때문에 그것만 살아나면 이강인은 이제 충분히 탑 클래스로 올라갈 수 있는 능력이 있는 선수니까 맞아. 그렇게 봤죠. 그리고 키도 이제 한 170, 한 3 정도 되잖아요. 키 때문에도 사람들이. 그 정도 되면은 돼요. 네. 그 되게 이제 이승우 선수가 조금만 더 컸으면은 사실 이승우 선수도 근데 이승우 선수는 이제 이강인 선수보다는 조금 작잖아요. 네. 그러니까 조금 그 부분이 이제 아쉬운 부분이 있었죠. 그리고 기회도 많이 못 받았고. 그쵸. 그래도 근데 지금도 뭐 이승우 선수 워낙 도전적이고 적극적이고 약간 무드릭 보면은 이승우 선수 같은 또 느낌도 있잖아요. 그쵸? 이드릭. 이승우 선수 너무 아쉽다고 K리그에서 하는 거 봐 너무 잘한다고. 근데 뭐 아직도 연령이 지금 많은 건 아니니까 이승우 그쵸? 선수도 다시 유럽에 도전할 수 있는 기회는 또 분명히 있을 것이다 이렇게 생각이 들고요. 그러니까 그 지금- 선수의 역량을 잠재력을 어디까지인지 알아주는 감독이 좀 조금이라도 뭐 길게 조금 한두 달이라도 쭉 있으면 그게 포텐이 터지는데 그게 있느냐 없느냐가 이제 해외에 나갔을 때 굉장히 중요한 것 같아요. 맞아요. 그 이승우 선수도 처음에 원투펀치에서 제가 언급한 게 그 파주에서 집 근처 제가 집하고 멀진 않으니까 그 17세 이하 팀 소집해가지고 할 때 그때 이제 바르셀로나 유스에서 계속 뛰다가 이승우 선수 왔다 그래가지고 보려고 갔었어요. 네, 그때 모 에이전트랑 같이 갔는데 그때 그날 좀 놀랬거든요, 제가. 왜요? 몸을 달고 순간 스피드를 내는 네. 쫙! 네. 이 몸을 달고 가는 게 와, 이거 완전히 우리나라에선 보기 힘든 유형의 이 호흡으로 들어가더라고요. 그래가지고 와, 저런 정도의 순간 스피드는 대단하다. 근데 이제 그래서 그날 연습 경기를 뛰고 이제 터덜터덜 이제 올라오는데 근데 좀 키가 생각보다 작아서 이거 좀 컸으면 더 좋겠는데 그러면 정말 엄청난 장점이 나올 수 있겠는데 그러고 나서 이제 이승우 선수에 대한 기대를 계속 하고 있었는데 지금도 물론 잘하지만 저희가 그때 이제 기대치는 유럽의 탑 리그에서 이승우 선수가 조금 활약하는 걸 많이 좀 봤으면 했었죠. 근데 거기까지 가지 못하고 K리그에서 지금 뛰고 있기 때문에 근데 뭐 아직 기회는 있으니까. 순주 팬클럽 회장님은 이승우 저랑 비슷한 것 같아요, 키가. 네. 이름을 계속 바꿀 수 있어요. 167 정도? 그렇죠. 167 그 정도. 168 정도. 첼시 토트넘. 자. 위원님? 첼시 토트넘. 얼마 있으면 이제 토트넘이 첼시를 만나게 되죠. 네. 요즘 마지막으로 그거 하고 끝내자, 우리. 페이스, 첼시 토트넘 그것도 예상하기 쉽지 않은데 요즘의 분위기면 저는 무승부 되지 않을까. 위원님 그냥 뭐 맨날 아니 진짜로 무승부. 정말로 나는 이런 거 뭐 이렇게 가려서 뭐 눈치 보고 하지 않잖아요. 아니 눈치라기보다 위원님 그냥 예측하기 힘드니까 그냥 무슨 아니 진짜 정말로 무승부 정도로 팽팽한 결과가 나오지 않아. 팽팽하게 할 것이다. 팽팽한 가운데 무승부를 할 것이다. 그렇죠. 그러면 선제골은 누가 넣느냐? 그거는 그런 걸 물어봐요. 토트넘 홈인데 제 생각에는 꺼주세요. 뭘 진짜 끄면 안 되죠. 쿠쿠렐라 머리. 웃겨. 지금 몇 시에 근데? 지금 이제 거의 다 끝날 시간 됐을걸요? 8시 53분. 8분 남았다. 저희가 보통 1시간 안 이상은 되게, 안 하잖아요. 예. 한 55분 정도 하잖아요. 네.
오늘 근데 되게 여러분들 수다 뭐- 떨듯이 그냥 했네요. 왜냐면 사람들이 지금 많이 오셔가지고 시청자 여러분들 많이 오시니까 확실히 좀 활기 있게 맞아. 재밌게. 근데 손흥민 선수 보면 진짜 오히려 난 왼쪽 윙포워드보다 지금이 제일 잘 맞는 옷 같아. 지금이 체력 어느 정도 딱 세이브했다가 네. 집중력 네. 발휘해서 그럴 때 결정력도 좀 더 늘어날 것 같고 계속 이렇게 왕성하게 활동폭을 좀 많이 가져가는 것보다 적당한 선에서 거기서 딱 에너지 비축하고 있다가 거기서의 약간의 그냥 무브먼트 정도 움직임해서 거기서 마무리 질 때 확실하게 골이 늘어날 것 같고 과거에 보면은 뭐 디나 탈레나 이런 선수들 우디네스에 그런 선수들 옛날에 엠폴리 시절이나 이럴 때 윙포워드 봤었거든 계속 측면 윙어 보다가 나중에 전반 공격수 보면서 나이 들고 나서 30대 중반 가는 시점에 골이 확 터졌어. 네. 디나 탈레나 네. 이런 선수. 손흥민도 그렇게 될 수 있지. 난 그렇게 생각해요. 손흥민도 오히려 지금 더 골이 완전히 터질 수도 있다고 보여지니까 그러니까 오히려 이제는 전성기에서 꺾이는 이제 나이가 되지 않을까요? 그렇게 생각할 수도 있겠지만 개인적으로는 오히려 지금이 커리어에서 최다골로 계속 갈 수도 있겠다. 오히려 그게 또 이 포스테콜로 감독의 축구가 또 확실히 공격적이고 손흥민 선수도 기회를 많이 얻을 수 있기 때문에 지금 약간 이제 사타구니나 이런 쪽의 그런 문제가 완전히 조금 없어지고 조금 본인이 컨트롤해가면서 집중할 수 있는 체계로 가면 그러면 득점도 더 많이 늘어날 것 같고 한 3-4시즌 35 정도까지만 쭉 나가주면 그러면 뭐 프리미어리그 역대 골 랭킹에서도 10위권 안으로 들어갈 수 있죠. 그러니까요. 점점 위로 올라가고 있는데 뭐. 그렇죠. 네. 그런 저는 느낌이네요. 그렇게 생각이 위원님이 들어요. 말씀하신 거는 손흥민 선수가 요즘 느껴지는 그런 스타일은 에네르기파 이런 느낌인 것 같아요. 약간 예전에 비해서. 모았다가 에네르기 모았다가 파. 이런 거. 맞아요. 그래서 공격수들도 보통 공격수들이랑도 얘기를 해보면 보통 이제 최순호 감독님도 예전에 그런 얘기를 하더라고. 나랑 얘기를 하는데 그 최순호 감독님은 미드필더로 이렇게 돌고 바깥에서 플레이하는 거를 좋아해 본인이. 네. 그렇게 하고 싶어해. 왜? 요한 크루이프처럼 하고 싶어서. 그래서 그렇게 하려고 하는데 그 당시에 이제 코치 선생님들은 그걸 못하게 하는 거예요. 야, 너 왜 이렇게 돌아댕겨? 그쵸. 공격수가 너 박스 안에서 주면은 받아서 해. 힘 비축하고 있다가 득점하는데 모든 에너지를 집중해서 써라. 네. 거기서 준비하고 있다가 딱 생각도 많이 하고 있고 하다가 해라. 이렇게 얘기를 하는데 많이 이제 움직이면서 그렇게 하면은 이제 여러 가지 장점들은 낼 수 있지만 사실은 딱 정말 집중해서 골을 넣어줘야 될 때는 약간 분산이 그쵸, 될 수도 있어요. 분산이 되지. 그런 게 있죠. 그렇게 약간의 장단점은 있는 거죠. 손흥민 선수가 근데 요즘은 그 영역, 중앙 영역에서 프리하게 약간 뛰면서 약간 집중할 수 있는 힘은 왼쪽 윙포드로 케인이랑 같이 뛸 때보다는 조금 늘은 것 같아요. 나아진 것 같아요. 네. 그러니까 지금 득점의 어떤 골순도, 그렇죠? 골순도가 더 올라갈 것 같고 나쁘지 않은 것 같아요. 거기 미리슨이 또 잘 도와주고 있으니까. 자, 이제 끊겠습니다. 손흥민 네. 특집을 하려고 했는데 벌써 오늘 거 손흥민 얘기만 편집해서 나가도 손흥민 특집 될 것 같은데요? 그러니까 우리 이제 먹고 살려면 조회수도 나와야 되는데 네. 또 손흥민 거 이렇게 따가지고 따로 편집해서 손흥민 특집으로 우리 제작진들 지금 입 나왔어, 입 나왔어. 알아서 해주세요. 왜 알아서 그러면 더 편집. 보세요. 다른 데서 축구 채널들 손흥민으로 많이 일단 그치. 입에 풀칠은 맞아, 하잖아. 맞아. 입에 풀칠. 네. 우리 입에 그러니까 풀칠 어쨌든 못하고 있잖아요, 지금. 우리 같이 이렇게 불쌍한 채널들 이렇게 이른바 약간 국뽕 모드 섞어서 하는 거 이해를 해주십시오. 아, 여러분들 네. 진짜로 부탁드릴게요. 저희 되게 우리 힘들어요. 적자야. 이런 거 좀 안 친구들도 하면 데리고 와서 좀 지금 이제 맞아. 시청자분들도 많으니까 얘기 좀 할게요. 친구분들 데리고 와서 좀 구독하기 좀 눌러주시고 아니 그런 얘기 안 해도 개수도 이렇게 돼요. 올려줘요. 그 좀. 정도 너무 불쌍해 보이잖아 그러면. 불쌍하잖아요, 솔직히 우리 지금 그러니까 불쌍한 우리 이제 사람들이에요. 일단은 왜냐면 여러분들 이렇게 안 하면 진짜 채널이 없어지면 어떡해요? 맞아요. 그러면 여러분들 이거 애정하는 채널 없어지면 안 돼요. 그리고 우리는 심하게 안 하잖아요. 딴 아, 데처럼 심하게 안 하죠. 뭐 손흥민 요즘에 야 요때 물 들어올 때 빠바 이래가지고 막 손흥민만 막
이틀 동안 막 5개 주제 막 밀고 막 위원님, 우리 우리는 좀- 그러진 않잖아요. 우리는 오히려 좀 우리는 그런 짓은 안 너무 해요. 심해요. 거의 유튜브의 공영방송이에요 지금. 우리는 약간 진짜 공영방송처럼 지킬 건 지키고 점잖게 하잖아요. 그렇죠? 욕 안 하잖아요 우리는. 근데 욕을 해줘야지 좀. 한번 머리에 꽂다고 욕을 한번 해봐야 되나? 네. 알겠습니다. 심하게 좀 해달래. 그렇게. 그렇게 해볼까 우리? 미친 척하고? 하루에 손흥민 2개, 김민재 2개, 이강인 2개 이렇게 해갖고 매일. 매일 별 내용도 없는데 무슨 기사 인용해갖고 그냥 기록 넣고 여기서 이렇게 얘기했어요. 그거 그지? 있잖아. 카더라 막 이런 캐러거가 거. 이렇게 빨아줬어요. 카더라 막 손흥민이. 엄청 하고. 캐러거가 손흥민이 역대 최고의 지금 프리미어리그 우리 선수라고 힘들다- 했어요. 이런 거 할까요? 지금 네. 우리 힘들다고 하니까 비용을 줄이려고 하는데 저희 무보수를 무슨 비용을 줄여? 비용 줄이겠지 줄이지. 다 줄였는데. 쥐똥만한 출연료 무보수라고요. 그거는 우리 받긴 출연이 받아요. 없어. 조금 받아라. 아니 조금 받지 받다고 할 수는 없죠. 않아? 그렇지 맞아 받는다고 할 수 없죠. 맞아, 이거 맞아. 주주로서 그런 거니까. 맞아. 욕하라고 해서 하나 해드릴게요. 수박 씨발라고. 뭐라고? 너 지금 뭐 했어? 욕했지? 아니요. 그냥 하려다가 뭐 못했어. 수학 씨 이러지 않았어? 자, 안녕히 계세요. 안녕히 계세요. 안녕.